부르는 내 맘 나무는 부르게 강물도 부르게 아름다운 이곳에 내가 있고 네가 있네 다같이 손잡고 가보자 달려가 저 방향으로 우리를 모여서 날자 새마음으로 하늘은 파랗게 구름은 하얗게 희망도 불어오는 그대의 내 맘 우리는 태어났고 아름다운 이곳에 자연스러운 동화에 살리라 찬란한 마음을 붉은 태양을 주고 하나가 넘치는 아, 좋습니다. 여러분들 안녕하세요. 정다경입니다. 반갑습니다. 네. 오늘 또 이렇게 봉화 성인축제도 이렇게 저 다경이 초대해 주셔서 너무너무 감사드리고 오늘 굉장히 많은 분들이 또 이렇게 찾아주셨어요. 여러분들 어떻게 즐거운 시간 보내고 계셨나요? 좋습니다. 아니 보니까 오늘 제가 이렇게 여러분들 보니까 오늘 파이팅이 엄청 넘치시는 것 같더라고요. 뭐 때문에 그럴까요? 뭐 때문에 그렇다고요? 네, 오늘 여러분들께서 송이를 드셔가지고 그런지 오늘 목소리에 힘도 있고 파이팅도 넘치시는 것 같아요. 그쵸? 내일 목소리 괜찮아요? 좋습니다. 자, 그러면 이 분위기 또 그대로 이어서 또 다음 곡 여러분들께 띄워드리려고 하는데 이 곡이 제가 이 무대가 어떻게 보면 거의 정식인 것 같아요. 두 번째 무대예요. 제가 신곡이 나왔어요. 신곡이 나왔는데 제목이 여러분들께서 굉장히 많이 고민하시는 그 주제입니다. 혈당 스파이크예요. 네, 많이 공감하시죠? 제가 이 혈당 스파이크를 잡고 이렇게 살을 뺐어요. 제가 한 8kg 뺐어요.
그래서 이런 쫙보는 바지도 입어보고 괜찮나요? 네, 또 이렇게 붙는 바지는 오늘 또 처음 입어봤는데 네, 그래서 또 이렇게 혈당 스파이크를 굉장히 잡고 살을 뺐더니 이런 효과가 나와서 여러분들께서도 이 곡을 꼭 듣고 혈당 스파이크를 잡아서 살을 쫙 빼고 뱃살도 없애면 참 좋고 건강하셨으면 좋겠다는 마음으로 또 제가 이 곡을 같이 작사를 했습니다. 네, 또 안무도 같이 땄거든요. 네, 여러분들께서 이 안무를 또 같이 따라해 주시면 좋을 것 같아요. 어떻게 준비되셨을까요? 자, 스파이크라는 동작이 있어요. 여러분들 뭔가 이렇게 때린 거나 모기 잡거나 아니면 공 치거나 이렇게 때리죠? 네, 그때 타이밍에 맞춰서 스파이크 이렇게 날려주시면 되겠습니다. 되게 쉽죠? 네, 또 귀여운 춤 하나 있어요. 이런 춤이 있거든요. 여러분들 이거 춤 아세요? 이걸 하면 굉장히 혈당이 낮아지거든요. 건강도 좋아지고. 이거 평상시에 많이 하시면 좋을 것 같아요. 여러분들 노래 들으면서 이것도 하시고 또 이것도 해주시고 해주실 수 있나요? 네, 좋습니다. 나왔네요. 자, 그러면 오늘도 되게 떨려요. 혈당 스파이크 신곡인데 여러분들께서 즐겁게 즐겨주셨으면 좋겠습니다. 혈당 스파이크 시작할게요. 오늘도 참참참참한 먹었는데 김치찌개 삼겹살이 나를 들어가 이러면 안돼 안돼 다짐했는데 당신을 찾아보니 헛가버리네 혈당이 올라 스파이크 체중이 올라 스트레스 더 이상 이렇게는 안 되겠어 새로운 게 시작할 거야 분명히 방금 전에 밥 먹었는데 피자 치킨 떡볶이가 나를 들어와 이러면 안돼 다짐했는데 정신을 차려보니 훅가버리네 혈당이 올라 스파이크 체중이 올라 스트레스 더 이상 이렇게는 안 되겠어 새롭게 시작할 거야 좋습니다. 여러분들 어떻게 혈당이 좀 낮아지는 느낌이 드시나요? 네, 여러분들 밥 드시고 식사하시고 이 노래 한번 들으시면서 산책하시면 혈당이 쫙 내려가서 뱃살도 쫙 없어질 겁니다. 또 건강도 좋아지실 거고요. 여러분들 노래 많이 사랑해주세요. 제목이 뭐라고요? 좋습니다. 혈당 스파이크입니다. 자, 그러면 다음 곡으로는 여러분들께서 또 우리 봄화 왔잖아요.
봉화로 열차 타고 한번 떠나보도록 하겠습니다. 밤열차 띄워주세요. 자, 다 같이 아시는 분들이 많을 거예요. 따라해주세요. 봉화열차 지금부터 출발합니다. 밤열차는 이렇게 떠나가는 밤열차는 지금부터 떠나갑니다. 빈 가슴 부여잡고 찬찬을 내려 밤슬레 창밖을 보며 아쉬움에 자꾸만 뒤돌아보는 다시 기적 소리 우악 소리 나를 울리네. 이제 가면 못 볼 사람 보고 사람 다시 오면 없는 네가 해줘요. 밤열차는 이렇게 떠나가는 거 마지막 다시 오면 안 됩니다. 다시 오면 안 됩니다. 해줘요. 밤열차는 이렇게 떠나가는 거 감사합니다. 자, 여러분 안녕히 계세요. 안녕히 계세요. 갈까요? 말까요? 어디 가요? 죄송한데 안 되고요. 뭐라고요? 안 되고요. 앵콜 원하세요? 다른 사람은 위험할 수 있어서 강제 퇴장시킬 수밖에 없어요. 또 앵콜 안 불러주면 어떻게 하나 말씀하신지 알죠? 제 일이라서 걱정했네. 고마워요. 여러분들 또 이대로 가면 너무 아쉽잖아요, 그렇죠? 좋습니다. 오늘 누구 보러 오셨나요? 누구라고요? 좋습니다. 네, 보통 그래도 정다경이라고 해주지 않아요? 네, 좋습니다. 어쨌든 오늘 굉장히 멋있는 분들, 또 대단한 가수님들도 많이 오셨고, 또 날씨도 좀 추워졌는데 또 지금까지 또 열심히 또 자리를 지켜주시는 여러분들이 있어서 너무너무 든든하고요. 또 오늘 즐거운 시간 꼭 보내고 가주세요. 아시겠죠? 네, 좋습니다.
오늘 또 좀 추워졌어요, 그렇죠? 여러분들 앉아 계시는데 안 추우세요? 괜찮아요? 괜찮아요? 추워요? 더워요? 오, 역시 좋습니다. 저 혹시 추울까봐 걱정했는데 덥다니까 다행입니다. 여러분들, 자 그러면 이 곡 부르고 만약에 여러분들께서 호응이 좋다 느껴지면 제가 혹시 노래 하나 더 부르고 갈 수 있을 것 같습니다. 여러분들 호응 많이 해주실 건가요? 좋습니다. 자 그러면 이 노래 끝나면 다 같이 그래도 정다경 외쳐주시면 좋을 것 같습니다. 그렇게 해주실 수 있나요? 좋습니다. 제가 지금 계속 좋습니다 라고 얘기를 하고 있는데 이 정도면은 어떤 분들은 눈치채셨을 거예요. 이 다음 곡이 어떤 곡인지. 바로 좋습니다입니다. 여러분들께 좋습니다 띄워드리도록 하겠습니다. 자, 다 같이 즐겨주세요. 쉴 없어요. 쉴 없어요. 안주하기 싫어 없이 오늘 여기 고마워. 좋습니다. 좋습니다. 좋을 거고요. 좋을 거고요. 좋을 거고요. 좋을 겁니다. 언제까지 이렇게 춤을 추게 거야. 아싸 호미 everybody 호미 멜로디야가 마셔 베이비 먹어 좋아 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 기분이야 좋아하는 데 손내려 분위기가 뭐 하니 당근 신난다 신난다 자 오늘 다같이 스트레스 한번 나눠보도록 하겠습니다. 손을 한번 들어주세요. 쉴 틈이 없어요. 쉴 틈이 없어요. 안주하기 싫어 없이 오늘 여기 고마워. 좋습니다. 좋습니다. 좋을 거고요. 좋을 거고요. 좋을 겁니다. 좋을 겁니다. 369 아싸 도미 everybody 도미 멜로디야가 먹어 도미 먹어 좋아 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 기분이야 좋아하는 데 손내려 가져가는 거 눈이 들어간다 쭉쭉쭉쭉쭉 신난다 재미난다. 여러분들 너무 같이 봐주세요. 신난다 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 재미난다 좋습니다. 자, 한 번 더! 소리 한 번! 크게 질러주세요! 자, 좋습니다. 자, 그러면 우리 왼쪽 함성 한번 들어볼게요. 자, 오른쪽 함성! 질수 없다! 왼쪽 함성! 나만 아니면 돼! 쭉쭉쭉쭉! 좋습니다. 자, 마지막 곡 아쉬우니까 메들리로 묶어서 여러분들께 인사드리도록 하겠습니다. 여러분들 요즘에 KBS 6시 내 고향에서 금요일날 성서 목소리 인사드리고 있는데 여러분들 많이 사랑해주시고 또 덕분에 이렇게 제가 잘 할 수 있는 게 여러분들 덕분인 것 같습니다. 항상 건강 조심하시고 행복하시길 바라겠습니다. 아시겠죠? 좋습니다. 자, 그럼 또 여러분들 얼굴 좀 가까이서 보고 싶은데 밑으로 내려갈게요. 여러분들 가만히 안전 때문에 가만히 앉아 계시면 좋을 것 같습니다. 여러분들 해주실 수 있죠? 좋습니다. 자, 그러면 마지막 곡 여러분들께 띄워드리고 인사드리도록 하겠습니다. 지금까지 정다경이었습니다. 감사합니다. 알겠습니까? 알았습니다.
잊어도 싶은데요 내게로 살려와요 불을 대지 말고 불이 되지 말고 여기가 쓰지도 말고 여자를 놓지 않으려 혼자 두지 말아요 당신 가슴에 영원히 지지 않는 꽃이 되고 싶은데 울고 울고 던지는 나를 잊고 지지고 울고 던지는 나를 잊고 다른 사람 만나요 어떤 슬픔 같은 콩콩이 그냥 뺏긴 것처럼 곳곳을 지금 만나 우리 둘이 이렇게 싣고 사니 가면 저기를 좀 보여요 나는 예쁘게 잘 부딪혀라 이 사람의